హలో మిత్రులారా, గుడ్ మార్నింగ్. సో ఈరోజు నేను వేక్ఫిట్ లేటెక్స్ మ్యాట్రెస్ మరియు పిల్లోస్ అన్బాక్సింగ్ చేయాలనుకుంటున్నాను. నేను తెప్పించుకున్నాను దీన్ని. మీరు చూస్తున్నటువంటి ఈ ప్యాకేజ్ వచ్చేసి లేటెక్స్ మ్యాట్రెస్ అన్నమాట. ఇది 78x72 ఇంచెస్ది కింగ్ సైజ్ అన్నమాట మ్యాట్రెస్ ఇది. ఈ ప్యాకేజీలో వచ్చేసి పిల్లోస్, 2 పిల్లోస్, ఒక బ్లాంకెట్ కూడా డబల్ బెడ్ బ్లాంకెట్ అన్నమాట. తర్వాత మ్యాట్రెస్ ప్రొటెక్టర్ కూడా ఆన్లైన్లో ఇదే కంపెనీదే నేను తెప్పించడం జరిగింది. టోటల్గా 4 ప్రోడక్ట్స్ అన్నమాట ఇవి. ఈ క్వాలిటీ బాగుంటాయని నేను తెప్పించుకున్నాను. సో ఇక్కడ చూసినట్లయితే మరి బ్లాంకెట్ నేను ఆల్రెడీ ఓపెన్ చేశాను. ఇది చాలా బాగుంటుంది, డబల్ బెడ్కి సరిపోతుంది అన్నమాట. ఇద్దరు కప్పుకోవచ్చు, వెచ్చగా ఉంటుంది. మనము మల్టీపర్పస్గా యూజ్ చేయొచ్చు దీన్ని. మామూలుగా కింద మనం పనుకోవడానికి ఫ్లోర్ మీద కూడా వేసి ఇది వాడుకోవచ్చు. 2 కలర్స్ వస్తాయి అన్నమాట. ఇవి 2-in-1 కలర్స్. సో చూడండి ఎంత వెడల్పు కూడా ఉందో. సో ఇది మీకు యూజ్ అనుకుంటే మీరు తెప్పించుకోవచ్చు. క్లాత్ కూడా బాగుంది, క్వాలిటీ బాగుంది. అలాగే మరి ఇది ప్రొటెక్టర్ అన్నమాట. మనకి మ్యాట్రెస్ మీద మనం వాటర్ ఏదన్నా పొరపాటున పడినా కూడా నీళ్ళు మ్యాట్రెస్ లోపలికి వెళ్ళకుండా ఇది ప్రొటెక్టరు. ఇది కలర్ మెరూన్ రెడ్ నేను యూజ్ చేశాను. కలర్స్ ఉన్నాయి ఆప్షన్, మీరు కావాలంటే వేరే కలర్స్ కూడా తీసుకోవచ్చు. ఇది యాక్చువల్గా సైజు కూడా మనము సెలెక్ట్ చేసుకోవాలి. 70-78 సైజు నేను కింగ్ సైజుకి తగ్గట్టుగానే సైజ్ సెలెక్ట్ చేశాను అక్కడ ఆప్షన్లో. సో చుట్టూ ఎలాస్టిక్ ఉంటుంది, మీకు బెడ్కి నీట్గా అది సెట్ అవుతుంది. మనం ఎటువైపు బెడ్ను వాడాలనుకున్నామో అటువైపుని పైన ఇది చేసుకుంటే సరిపోతుంది అన్నమాట. ఇది వాటర్ ప్రూఫ్ అన్నమాట. మీకు ఏదైనా కానీ లోపలికి నీళ్ళు పోకుండా గ్రిప్ కూడా ఉంటుంది. అలాగే ఇంకా పిల్లోస్ ఉన్నాయి. పిల్లోస్ కూడా నేను ఓపెన్ చేస్తున్నా. సో సేఫ్గానే వచ్చాయి ప్రోడక్ట్స్. నేను యాక్చువల్గా వాళ్ళు 15 days టైం ఇచ్చారు, అయితే 4 to 5 days అంతా రీచ్ అయిపోయినాయి. ఇది కంపెనీ వచ్చేసి బెంగళూరు వేర్ హౌస్ అనమాట. ఆన్లైన్ మాత్రమే సేల్స్ జరుగుతున్నాయి. షాప్స్లో అయితే ఎక్కడ దొరకవు మనకి. డైరెక్ట్గా మనం ఆన్లైన్లో బుక్ చేయాలి. డిస్కౌంట్ కూడా ఉంటుంది ఆప్షను. సో మనం క్రెడిట్ కార్డ్ కానీ డెబిట్ కార్డ్ ద్వారా మనం చేసుకోవచ్చు. క్యాష్ ఆన్ డెలివరీ కూడా ఉంది. వేక్ఫిట్ కంపెనీ ఇది.
సో ఇవి వచ్చేసి మైక్రో ఫైబర్ ఉంటుంది లోపల మెటీరియల్, మెత్తగా ఉంటుంది, చాలా మెత్తగా ఉంటుంది కుషన్. మెడ నొప్పి కానీ తర్వాత సర్వైకల్ ప్రాబ్లం ఉన్న వాళ్ళకి ఇలాంటి దిండ్లు స్మూత్గా ఉంటాయి కాబట్టి మంచిదని నా సజెషన్. సో నేను రెండు పిల్లోస్ బుక్ చేశాను యాక్చువల్గా. సో ఎక్స్ట్రా దానికి మనకి మైక్రోఫైబర్ ఫోమ్ కూడా ఇచ్చింటారు. దాన్ని మనం అవసరమైతే మనము సైజ్ ఇంక్రీజ్ చేసుకోవడం కోసం కానీ తగ్గించుకోవడం, అది మనకి కావాల్సిన అవసరం దాన్ని బట్టి మనం వాడుకోవచ్చు దాన్ని. ఇంకొక పిల్లో కూడా సరిపోతుంది అది మెటీరియల్, అది ఎక్స్ట్రా పంపిస్తారనమాట వాళ్ళు ఫ్రీ. సో మీరు ఈ కవర్ బుక్ చేసేటప్పుడు మాత్రం ఖచ్చితంగా మీకు ఏ సైజు మ్యాట్రెస్ కావాలో ఆ సైజుని మీరు సెలెక్ట్ చేసుకొని బుక్ చేసుకోండి. పొరపాటు చేయదండి, ఎందుకంటే మరి చిన్న సైజు బుక్ చేసుకున్నాను అనుకోండి మ్యాట్రెస్ సరిపోదు. మీకున్నటువంటి మ్యాట్రెస్ ఏ సైజ్ అయినా ఆ సైజుని బుక్ చేసుకోండి. సపరేట్ ప్రొడక్ట్స్ మనకి ఇస్తారనమాట, ఏం ప్రాబ్లం లేదు. మీకు మ్యాట్రెస్ అవసరం లేకపోయినా కూడా మీరు వేరే కూడా మీరు బుక్ చేసుకోవచ్చు సైట్లోకి వెళ్ళి. సో ఇది మ్యాట్రెస్ అనమాట, లేటెక్స్ మ్యాట్రెక్స్. సో ఆర్థోపెడిక్ ప్రాబ్లం ఉన్న వాళ్ళకి, స్పైనల్ ప్రాబ్లం ఉన్న వాళ్ళకి చాలా యూజ్ అవుతుంది. యంగ్స్టర్స్ కంటే ఎక్కువ కుషనింగ్ లైక్ చేస్తారు కాబట్టి వాళ్ళకు సరిపోకపోవచ్చు, కానీ సేఫ్ సైడ్ అయితే మాత్రం లైఫ్ ఇదే చాలా మంచిది ఎవరికైనా కూడా. ఎందుకంటే కుషనింగ్ ఉంటుంది, మరి అంత బౌన్స్ బ్యాక్ ఎక్కువ ఉంటుంది. బౌన్స్ బ్యాక్ అంటే మనకి సపోర్టింగ్, ఇప్పుడు మన బాడీలో కర్వ్స్ ఉంటాయి కాబట్టి ఆ కర్వ్స్ అనేది అక్కడ ప్రెజర్ పడినప్పుడు కుషనింగ్ బౌన్స్ బ్యాక్ అవుతుంది, మనకి ఆ ఏరియాలో సపోర్ట్ దొరుకుతుంది. స్పైనల్కి చాలా బాగుంటుంది సపోర్టు. నేను అందుకే సెలెక్ట్ చేసుకుని ఇది తెప్పించడం జరిగింది. కాస్ట్ కూడా చాలా రీజనబుల్ కాస్ట్. ఇంకా ఇదే సేమ్ మ్యాట్రెస్ లేటెక్స్తో తయారు చేసిన మ్యాట్రెస్లు చాలా కాస్ట్ ఉన్నాయి ఆన్లైన్లో, 30,000 కూడా ఉన్నాయి. ఇది జాగ్రత్తగా ఓపెన్ చేయాలి. వాళ్ళు ఒక చిన్న ప్లాస్టిక్ నైఫ్ కూడా ఇచ్చారు, కేక్ కట్ చేసుకునే నైఫ్ ఉంటుంది అలాంటిది. ఎందుకంటే ఇది వ్యాక్యూమ్ ప్యాకింగ్ అనమాట. వ్యాక్యూమ్ లోపల ఏం గాలి లేకుండా టోటల్గా మిషన్తో ప్యాక్ చేసి ప్లాస్టిక్ సీల్ చేశారు, లామినేట్ చేశారు టోటల్గా. చూస్తున్నారు కదా, రోల్ చేసి మీకు ఎట్లా పంపించారు, ఇది ఈ విధంగా ఉంటుంది అది వచ్చేది. కాబట్టి జాగ్రత్తగా ఓపెన్ చేయాలి, బెడ్ కట్ అవుతుంది మనం పొరపాటు చేసామంటే. అందుకు నిదానంగా కొంచెం ఫస్ట్ ఎడ్జెస్ కట్ చేసుకొని ఓపెన్ చేసుకున్నామంటే సేఫ్గా మనకి బెడ్ మ్యాట్రెస్ అనేది ఓపెన్ అవుతుంది. చూసారు కదా, ప్లాస్టిక్ నైఫ్ ఇచ్చారు, ఆ నైఫ్తోనే మనం చేయాలి. యాక్చువల్గా నైఫ్ చాలా డెలికేట్గా ఉంది, అదేం పెద్ద పనికి రాదు. సో మీరు సిజర్ అయినా వాడచ్చు, బట్ ఏమంటే జాగ్రత్తగా మీరు కట్ చేసేటప్పుడు నిదానంగా స్లోగా కట్ చేయండి. ఇది వారంటీ 10 years వారంటీ ఉంటుంది మనకి. వారంటీ కార్డు ఇచ్చారు, తర్వాత ఎట్లా దాన్ని ఓపెన్ చేయాలి ఇన్స్టలేషన్ కూడా ఇచ్చారనమాట. అది దాంతోపాటే మనకు పంపించడం జరుగుతుంది. కొంచెం జాగ్రత్తగా మనము ఆ యొక్క ప్లాస్టిక్ని కట్ చేయాలి, ఇది చాలా ఇంపార్టెంట్. సో నేను చాలాసేపు పట్టింది నాకు, ఎందుకంటే నిదానం కట్ చేశాను. ఫైనల్గా మీకు సింపుల్గా చూపిద్దామనేసి. ఇంకా సో ఈ విధంగా సెంటర్లో మనము టేర్ చేయడం వల్ల మనకు అది ఆ ప్లాస్టిక్ కూడా ఉపయోగపడుతుంది. మనం బెడ్ కింద వాడుకోవచ్చు, దాని కింద ఏమైనా డస్ట్ కానీ గలీజ్ కాకుండా.
చూస్తున్నారు కదా మీరు, వ్యాక్యూమ్తో ప్యాక్ చేశారు కాబట్టి వ్యాక్యూమ్ ప్యాకింగ్, అందుకు ప్రెజర్, ఫుల్ ప్రెజర్ ఉంటుంది. సో ఇంకా ఈజీగానే మనం కట్ చేసాం కాబట్టి ఈజీగా ఓపెన్ అవుతుంది, ఏం ప్రాబ్లం లేదు. ఫస్ట్ కట్ చేసేటప్పుడు మాత్రం కొద్దిగా జాగ్రత్తగా మనం కట్ చేసుకుంటే బెడ్కి ఎలాంటి ప్రాబ్లం ఉండదు అనమాట, ఇక్కడ డ్యామేజ్ జరగవు. చూసారు కదా, సో ఓపెన్ అయిపోయింది కంప్లీట్గా. ఆల్రెడీ మ్యాట్రెస్కి ఒక కవర్ ఇచ్చింటారు వాళ్ళు. సో ఆ కవర్ వచ్చేసి మనం ఓపెన్ చేసే కాదు, అది ఆల్రెడీ స్టిచ్ చేసేసి ఫిక్స్ చేసి ఉంటారనమాట. సో చాలా బాగుంది, మెత్తగా ఉంది, కంఫర్ట్గా ఉంది. నేనైతే నిజంగా ఎంజాయ్ చేస్తున్నాను ఈ బెడ్ని. సో ఎక్కువ లోపలికి కుషన్ అనేది చాలా ఎక్కువ లేదు, అట్లని హార్డ్గా లేదు, మీడియంలో ఉందన్నమాట. చూడండి, నేను బాటిల్ పెట్టి ఒకసారి చుట్టూ మనం ఎంత ప్రెజర్ చేసినా కూడా బాటిల్ కింద పడదనమాట. ఎక్కడ ప్రెజర్ చేస్తే, ఎక్కడ ప్రెజర్ పెడితే, వెయిట్ పడితే అక్కడ మాత్రమే లోపలికి కుషనింగ్ అనేది జరుగుతుంది. ఒకటి మాత్రం గుర్తుంచుకోండి, కవర్ కంపల్సరీగా వేసుకున్న తర్వాతే మీరు పండుకోండి, లేదంటే అది వైట్ కలర్లో ఉన్నటువంటి బెడ్ కాబట్టి మనకు కాళ్ళకి ఏదన్నా డస్ట్ ఏదైనా ఉంటే దాని మీద త్వరగా ఫామ్ అయ్యే అవకాశం ఉంది. ఫస్ట్ ఓపెన్ చేసిన వెంటనే కవర్ వేసేయండి, అది మాత్రం మర్చిపోద్దు. సో ఇప్పుడు కవర్ వేసిన తర్వాత ఈ విధంగా ఉందన్నమాట. ఇది ప్రొటెక్టర్ అనమాట, ఇది కంప్లీట్గా వాటర్ ప్రూఫ్ ప్రొటెక్టర్. సో చాలా బాగుంది, గ్రిప్ కూడా మీకు చాలా బాగుంది. అంటే మనం ఇటువైపు అటువైపు రోల్ అయినప్పుడు మనము ఇబ్బంది పడాల్సిన అవసరం లేదు, గ్రిప్ ఉంటుంది. ఈ లేటెక్స్ మ్యాట్రెస్లో అడ్వాంటేజ్ ఏమంటే, మనము స్లైడ్ స్లీప్ చేసినప్పుడు తిరగాల్సి వచ్చినప్పుడు గ్రిప్ ఉంటుంది, బాగా ఈజీగా తిరగచ్చు అనమాట. 8 ఇంచెస్ బెడ్ అనమాట ఇది. ఇదేంటంటే దీంట్లో ఉన్నటువంటి ఫెసిలిటీ ఏంటో చూపిస్తాను. లేటెక్స్ అన్నారు, యాక్చువల్ లేటెక్స్ అంటే 2 ఇంచెస్ మాత్రమే లేటెక్స్ ఉంటుంది. ఇది పైన కవర్ అనమాట, అది యాక్చువల్గా కవర్ వచ్చేసి వాటర్ ప్రూఫ్ కవరు. పైన ఏదన్నా కానీ పిల్లలు కానీ లేదంటే ఏదైనా వాటర్ కానీ ఏదైనా చేసినా కూడా మనకు లోపలికి బెడ్కు వెళ్ళకుండా ఇది టోటల్గా సీల్ చేసేసారు. బట్ అయితే ఇక్కడ కనపడుతుంది, మనకు కొంచెం టచ్ అవుతుందన్నమాట ఈ ఏరియాలో. ఇక్కడ చూస్తే మనకి 2 ఇంచెస్ వరకు మనకు అప్రాక్సిమేట్గా వాళ్ళు లేటెక్స్ మెటీరియల్ వాడారు. లేటెక్స్ వచ్చేసి, లేటెక్స్ అంటే ఏంటిది, ఇది చెట్టు పాలతో తయారు చేస్తారనమాట. ఒక రకమైన అది రబ్బరు ట్రీస్ అనమాట. వాటి మిల్క్ నుంచి వీటిని తయారు చేసి న్యాచురల్ అనమాట. అంటే యాంటీ బ్యాక్టీరియల్, అంటే మనకు ఏదైనా ఇన్ఫెక్షన్స్ కానీ బ్యాక్టీరియా కానీ ఇన్ఫెక్షన్ కానీ బెడ్లో ఇరుక్కోకుండా పైన 2 ఇంచులు ఇది లేటెక్స్ వాడారు. లేటెక్స్ యాక్చువల్గా చాలా కాస్ట్ ఉంది. ఇది నాకు అరౌండ్ అంటే బెడ్ 8 ఇంచెస్ బెడ్ కింగ్ సైజ్, ఇది 72-78 మెజర్మెంట్ వస్తుంది. లెంత్ 78 వస్తుంది, విడ్త్ వచ్చేసి మీకు 72 వస్తుంది, కింగ్ సైజ్ అనమాట. కవరు, బెడ్, 2 పిల్లోస్ అండ్ ఒక బ్లాంకెట్, డబల్ బెడ్షీట్ అనమాట పెద్దది. అది కూడా మీకు వీడియోలో చూపించాను కదా, చూడొచ్చు మీరు. అరౌండ్ 19,400 అండ్ చేంజ్ అనమాట. అంటే ఒరిజినల్గా అయితే 27,000 అవుతుంది. ఆఫర్లో మనకి 35% ఆఫర్ క్రెడిట్ కార్డులో, హెచ్డిఎఫ్సి క్రెడిట్ కార్డులో ఆఫర్ ఇచ్చారు. మీరు చూసినట్లయితే 8 ఇంచెస్ బెడ్ కదా ఇది, మనం అది మెజర్మెంట్ చేద్దాము. ఉంది 8 ఇది ఇవ్వండి, కనబడుతుంది కదా, 8 ఇంచులు ఉంది. 8 ఇంచెస్ ఖచ్చితంగా వాళ్ళు ఇచ్చినట్లు ఉంది బెడ్. చాలా బాగుంది. అసలు నేను
వాడాను ఆల్రెడీ. మెయిన్ బ్యాక్ పెయిన్ ఉన్న వాళ్ళకి చాలా యూజ్ అవుతుంది. బ్యాక్ పెయిన్ లేని వాళ్ళకి కూడా అంటే కంఫర్ట్ చాలా మనకు మెమరీ ఫోమ్ ఏంటంటే ఇప్పుడు కింద 6 ఇంచెస్ వచ్చేసి హెచ్డి మెమరీ ఫోమ్ ఇచ్చారు. మామూలుగా స్పాంజ్, ఇది హార్డ్ స్పాంజ్, కొంచెం మామూలుగా రెగ్యులర్ బెడ్స్కి యూజ్ చేసేది. అది పైన 2 ఇంచెస్ మనకి లేటెక్స్ ఇచ్చారనమాట. ఈ లేటెక్స్ ఏంటంటే నీకు బౌన్స్ బ్యాక్ అనేది బాగుంటుంది. ఇప్పుడు చూడండి, ఇప్పుడు సపోజ్ ఇట్లా నేను ప్రెస్ చేసిన వెంటనే రివర్స్ అనేది మనకు బౌన్స్ బ్యాక్ అనేది ఈ విధంగా ఉంటుంది బెడ్. ఇప్పుడు చూసారు కదా, ఫాస్ట్గా రికవర్ అయిపోయింది. అంటే మన బ్యాక్ స్పైనల్ సపోర్ట్కి ఇది మంచి సపోర్ట్ అందిస్తుంది అన్నమాట. పెయిన్ రిలాక్సేషన్ కానీ, తర్వాత బాగా మంచి నిద్ర పట్టడం, స్పైనల్కి బాగా సపోర్ట్ అందిస్తుంది ఇది. డిస్క్స్ ఏదైనా ప్రాబ్లం ఉన్న వాళ్ళు కూడా, డిస్క్ బల్జెస్, హెర్నియేషన్, తర్వాత ఈ డిస్క్ ప్రాబ్లమ్స్ ఉన్నోళ్ళు ఇలాంటి బెడ్ని వాడితే చాలా బాగుంటుంది. ఇది 2 రకాలుగా వాడుకోవచ్చు. ఐ థింక్ ఇప్పుడు కింద వచ్చేసి మనకి హెచ్డి మెమరీ ఫోమ్ ఇచ్చారు, 2 రకాలుగా పనికి వస్తుంది. ఇంకోటి ఏమంటే అడ్వాంటేజ్, ఒక్క విషయం జ్ఞాపకం పెట్టుకోండి. 8 ఇంచెస్ బెడ్ ఎందుకు తీసుకోవాలని అంటున్నానంటే, ఇప్పుడు మనం వెయిట్ వచ్చేసి సపోజ్ మనం 2 మెంబర్స్ కలిపి మనం ఈ బెడ్ మీద ఒక 80 కేజీలు మించి ఉన్నారనుకోండి, ఖచ్చితంగా మనం 8 ఇంచెస్కి పోతేనే కంఫర్ట్గా ఉంటుంది అనమాట. సో చిన్నపిల్లలు ఒక 2 పనుకొని ఒకరు పెద్దలు పనుకోవడానికి 6 ఇంచెస్ సరిపోతుంది. కానీ కొద్దిగా పెద్దది తీసుకోవడం వల్ల మనకి అడ్వాంటేజ్ ఏమంటే 2 వైపులో వాడుకోవచ్చు, ప్లస్ స్ట్రెంత్ బాగుంటుంది, బౌన్స్ బ్యాక్ కూడా బాగుంటుంది. బౌన్స్ బ్యాక్ మనకు సపోర్ట్ అనమాట. టక్కని చూడండి రివర్స్. ఇప్పుడు ఇది ఇట్లా ప్రెస్ చేస్తే ఈ సపోర్ట్ అనేది లోపల నుంచి ప్రెజర్ అనేది మనకు లైట్గా ఉంటుంది అనమాట. అది ఇంపార్టెంట్. లోపలికి వెళ్ళిపోకూడదు. ఇట్లా వెళ్ళిపోయింది అనుకోండి పూర్తిగా మనకి ఏమవుతుందంటే ప్రాబ్లం కూడా, బ్యాక్ పెయిన్ ప్రాబ్లమ్స్ వచ్చే అవకాశాలు ఉన్నాయన్నమాట. సో ఇది అనమాట. ఓకే హాయ్ ఫ్రెండ్స్, చూశారు కదా. సో ఇది యాక్చువల్గా ఇది రివ్యూ వచ్చేసి ప్రమోషనల్ రివ్యూ కాదు, పర్సనల్ రివ్యూ. యాజ్ ఏ న్యూట్రిషనిస్ట్గా నా సజెషన్ ఏంటంటే, యాక్చువల్గా హెల్త్ ఇంపార్టెంట్. చాలామంది స్లీపింగ్ అనేది కోరుకుంటారు, హ్యాపీ స్లీప్ అనమాట. కష్టపడి నైట్ వచ్చిన తర్వాత డిస్టర్బెన్స్ లేకుండా ఎలాంటి బెడ్ సమస్యలు లేనటువంటి స్లీపింగ్ కోరుకుంటారు. నేను కొంచెం నెట్లో రీసెర్చ్ చేసి వేక్ఫిట్ నుంచి ఈ బెడ్ని బుక్ చేసుకున్నాను. ఇది లేటెక్స్తో, మీరు చూశారు కదా, లేటెక్స్తో తయారు చేసినటువంటి బెడ్. 2 ఇంచెస్ లేటెక్స్ ఉంటుంది, 6 ఇంచెస్ వచ్చేసి హెచ్డి మెమరీ ఫోమ్ ఉంటుంది. సో చాలా యూస్ఫుల్ అనమాట. ఇది యాక్చువల్ నా రివ్యూ ఏంటంటే, బ్యాక్ పెయిన్ ఉన్న వాళ్ళకి ఇది ఉపయోగపడుతుంది. 100% రిలాక్సేషన్ అనేది దొరుకుతుంది. పెయిన్ రిలాక్స్ ఖచ్చితంగా ఉంటుంది, బాగుంటుంది. ఎవరైనా కానీ అంటే యాక్చువల్గా ఇలాంటి బెడ్ చూస్ చేసుకోవడం వల్ల లైఫ్లో ఎప్పుడు కూడా బ్యాక్ పెయిన్ సమస్యలు రాకుండా ఉంటాయన్నమాట. నాకు కొంచెం బ్యాక్ పెయిన్ లైట్గా ఉండడం వల్ల నేను ఈ బెడ్ని తీసుకున్నాను. చాలా బాగుంది. ఒక బుక్ చేసినటువంటి 4-5 డేస్ కంతా నాకు డెలివరీ వచ్చేసిందనమాట. వాడిన తర్వాత నాకు కనిపించింది అంటే చాలా ఎక్సలెంట్గా ఉంది. సో మీరు చూస్ చేసుకోండి ఏదైనా మంచి కంపెనీ. లేటెక్స్ అంటే ఇది యాక్చువల్లీ న్యాచురల్ కాబట్టి, చెట్టు పాలతో తయారు చేసినటువంటి మెటీరియల్ కాబట్టి, దీంట్లో ఎలాంటి కెమికల్స్ ఉండవు కాబట్టి మనకు 100% సేఫ్ అనమాట. మెమరీ ఫోమ్ అయితే కెమికల్స్ తయారు చేస్తారు, స్పంజెస్ అనమాట. వాటి నుంచి సైడ్ ఎఫెక్ట్స్ కూడా ఉండే అవకాశం, బ్రీతింగ్ ప్రాబ్లం. ఎందుకంటే నైట్ టైమ్స్ మనం ఎక్కువసేపు పనుకుంటాం కాబట్టి, 7-8 అవర్స్ కాబట్టి బ్రీతింగ్ డిజార్డర్స్ రావడం కానీ, లంగ్స్లో ఇన్ఫెక్షన్స్ వచ్చే అవకాశాలు ఉన్నాయి. అయితే ఇది లేటెక్స్ వాడడం వల్ల ఆ ఇన్ఫెక్షన్స్ చాలా మటుకు తగ్గుతుంది. నెక్స్ట్ క్లీనింగ్ కూడా చాలా ఈజీ, మామూలుగానే మనం క్లీన్ చేసుకోవచ్చు. సో లోపలికి వెళ్ళి డస్ట్ అంతా ఫామ్ అయ్యేంత పరిస్థితి ఉంది. ఎందుకంటే ఎక్కడ కూడా స్పంజ్ మాదిరి గ్యాప్స్ ఉండవు. అది లేటెక్స్ అంటే కంప్లీట్గా క్లోజ్డ్. మనకు కుషన్ ఉంటుంది, హోల్స్ ఉంటాయి, పెద్ద పెద్ద హోల్స్ ఎయిర్ ఫ్లో కోసము. మీరు చూసినట్లు మరి చాలా బాగుంది ఇది. నేను కూడా తీసుకున్నాను. మీరు కూడా వీలైతే తీసుకోవచ్చు. లింక్ డిస్క్రిప్షన్లో ఇస్తాను. ఒకవేళ మీకు కావాలంటే ఆన్లైన్లో బుక్ చేసి తీసుకుంటే మీకు మంచి సర్వీస్ కూడా. 10 years వారంటీ ఇది. 10 years వారంటీ ఇచ్చారు మనకి. సర్వీస్ కూడా ఎక్సలెంట్గా ఉంది. కస్టమర్ కేర్ కూడా వాళ్ళు ఫోన్ చేసి మరీ ఫాలోఅప్ చేస్తున్నారు, వచ్చింది సార్, ఎట్లుంది సార్, రివ్యూ ఎట్లుందని. సో మన సబ్స్క్రైబర్స్కి అందరికీ ఉపయోగపడాలని ఈ రివ్యూ చేస్తున్నా. ఇది ప్రమోషనల్ అయితే కాదు. సో ఎందుకంటే మనం యూట్యూబర్స్ అయినా కూడా, నేను యూట్యూబర్ అయినా కూడా
మనకేమి ఎగ్జామ్షన్ ఏమి ఉండదు. ఎవరికైనా కామన్గా వాళ్ళ సైట్లో 35% డిస్కౌంట్ పెట్టారు. హెచ్డిఎఫ్సి క్రెడిట్ కార్డ్ నుంచి 35%, డిఫరెంట్ క్రెడిట్ కార్డ్స్ నుంచి కూడా ఆఫర్లు పెట్టారు. మ్యాక్సిమం 35% అంటే మనకి చాలా మేలు. 25,000ది మనకి అది 16,000కే వచ్చిందనమాట. సో నేను అన్నీ కలిపి ఒక 4 ఐటమ్స్ పర్చేజ్ చేసి నాకు 19,000లోనే వచ్చాయి. 27,000 యాక్చువల్గా కాస్ట్ అన్నీ కలిపితే. ఒక 4 ఐటమ్స్ పర్చేజ్ చేశాను. అయితే 19,400కి వచ్చాయన్నమాట. చాలా రీజనబుల్. మన స్పెషల్ డిస్కౌంట్ ఎక్స్పెక్ట్ చేయాల్సిన అవసరం లేదు. ఎందుకంటే లేటెక్స్తో తయారు చేసిన బెడ్స్ 30-40,000 కూడా ఉన్నాయి. మీరు కావాలని నెట్లో చూస్తే మినిమం అంటే 25,000 పైనే పడతాయి అనమాట మనకి ఏదైనా వేరే కంపెనీస్. సో వేక్ఫిట్ అనేది మంచి క్వాలిటీ ఇస్తూ సర్వీస్ ఇస్తూ వాళ్ళు మంచి ప్రోడక్ట్ ఇస్తున్నారు. నిజంగా హ్యాపీగా ఉంది అది. సో నేనైతే హ్యాపీగా ఫీల్ అవుతున్నా. సో మీ ఒపీనియన్ మీ ఇష్టం, మీరు ఏదైనా ప్రోడక్ట్ కొనండి. బట్ ఏమంటే కొంచెం బ్యాక్ పెయిన్కి సపోర్ట్ చేసేది, ఆర్థోపెడిక్ ప్రాబ్లమ్ ఏదైనా ఉంటే దానికి సపోర్ట్ చేసే బెడ్స్ తీసుకోండి. హెల్త్ బాగుంటుంది, హ్యాపీగా ఉంటుంది. సో ఖచ్చితంగా ఫలితం ఉంటుంది. ఓకే, థ్యాంక్ యూ వెరీ మచ్. బాయ్.